홍그케인 은카 인게임 성능은 어땠을까? 홍그케인은 인게임에서 상대했을 때 정말 힘들었는데 막상 써보니 역시 좋은 선수였어. 일단 중거리 빠따가 정말 좋아서 상대방이랑 심리전 싸움하기 좋았고 프리킥 공 굴리고 다이렉트 중거리 골 이거 정말 달달하더라. 박스한 마무리가 정말 좋은 선수였는데 특히 박스한 디디가 아주 정확해서 웬만해선 안 놓치더라. 요즘 메타에 맞는 선수답게 헤딩골도 정말 잘 넣어줬고 연계나 패스도 훌륭했어. 개인적으로 4231 공미의 최적의 선수가 아닐까 싶어.